나잖아. 넘어졌죠? 이거 옛날에 내려봐. 내려봐. 짤짤한다. 내려봐. 욜로. 자, 욜코 여러분 안녕하십니까? 욜로 코믹 욜라라라라라. 네, 저희가 오늘 재미있는 오토바이 몰카가 하나 생각이 나서 지금 급하게 어딜 찾아왔습니다. 여기 어디냐면 배꼽빌라 사무실입니다. 주변에 오토바이가 누가 있을지 생각하다가 배꼽빌라 재훈이 베스파를 갖고 있습니다. 아, 좋은 거 명품. 그래서 저희가 미리 전화를 해서 베스파 한 번만 타보고 싶다, 오토바이를 구매하고 싶은데 베스파를 한번 타보고 저희가 한번 결정하고 싶다 해서 지금 찾아온 상태입니다. 그래서 재훈이의 오토바이를 타고서 한 바퀴 쭉 돌고 왔는데 엔진에서 이상한 소리가 난다면 기대하세요. 지금 바로 재훈이 불러서 몰카 가보도록 하겠습니다. 얄랄랄랄랄랄라. 욜로. 재훈이 내려오라 그래. 재훈아. 우리 도착했어. 키 갖고 내려와. 네, 들어갈게요. 땡큐. 재훈아. 야, 이쁘다. 같이 있었어? 저 편집하고 있어. 아, 그래? 왜? 오토바이 왜? 아니, 이거 충무로 아니, 가야지. 저한테 와가지고. 우리도 막 이제 막 서울 돌아다니면 오토바이 하나 있으면 좋을 것 같기도 하고 해가지고. 하나 사고 싶어 갖고. 뭐 이거 다예요 이게. 이거 뒤에 달려 있어. 아니면 제 걸 사세요. 너 이거 팔래? 네, 저 이제 아이. 여름은 그래? 좀 그래? 너무 더워서 타고 다니기. 어차피 집 가까이 이사 왔으니까. 이거 얼마에? 30? 제가 이거 210에 샀는데 250까지. 제가 탔으니까 프리미엄이 좀 붙어 있어. 아 그래? 그래서 아예 베스파 한번 뭐 타보고서. 아니 내가 매장을 소개시키기 거기 가서 사. 이거 사 굳이. 근데 일단 한번 이걸 색깔도 이상한데. 내 손님인데. 내가 한번 여기 수납 공간도 넓고. 한번 타봐야 이거 형 타봐도 돼? 또 이거 해봐야 돼. 승차감이 안 좋을 수도 있어. 조심하셔야 되는데 이거. 아니 나 오토바이 예전에 오토바이 많이 탔었어. 많이 탔었어요? 쓱 타봐. 오토바이 타보고 올게. 조심 타요. 아유. 또 얘가 긴장했나 보네. 오케이. 상태 안 좋은 거 아니야. 괜찮은 거야? 맞아? 시동 한 방인데 이거 꾹 눌러야 되는데. 조심해. 오케이. 진짜 오토바이 탔었어요? 탔었어. 대학로에서 많이 탔었잖아. 새 거가 얼마냐 저거? 한 320, 330. 새 거는 비싸지. 300 넘어요. 괜찮아. 좋네. 조심히. 야 이거 좀 이상한데? 왜요? 뭔 소리야 이거? 무슨 소리야? 나만 들리는 거 아니지? 뭔 소리야? 뭐야? 그거 아니 이상한 소리. 엔진에서 이상한 소리 나는 것 같은데? 뭐지? 안 그랬는데? 소리 나잖아. 나잖아. 야, 엔진에서 이상한 소리 나네? 아니 나 방금 아니 그래가지고 그냥 왜 저기 나 일부러 짧게 갔다 왔단 말이야. 부딪혔죠. 아니 엔진 아닌데 야 이쪽 안에 앞에 소리 나는 거 같은데? 야 어디 부딪힌 적이 없는데 내가. 이거 왜 이래? 아 박았어? 이래서 판다고 했구만. 너 망가진 거 팔라 그랬어? 새 거였어. 이래서 판다고 했네. 뻑거리하네 이거. 이거 왜 이래? 아닌데 이거 오일 어제 갈았는데? 맞아. 좀 갔다 와볼게요. 갔다 온다고? 봐봐. 헬멧 쓰고 가봐. 아 부딪혔죠? 안 부딪혀. 야 부딪혔으면 이렇게 빨리 오냐? 여기 아니 진짜로 왜 이래? 갔다 올게. 이거 내가 지금 하고 있는 거야. 티내지 마. 웃지 마. 뭐야? 안 나는데? 너 뭐야? 꺼봐. 지금 안 나. 아 이걸 써서 그런가? 네가 이거 써서 안 되는 거 아니야? 멀쩡한데? 안 나네. 괜찮네. 뭐야? 다시 난다. 씨. 넘어졌죠? 이거는 그 마우라 어디 부딪히는 소리 아니야? 아 이거 왜 이러냐 이거? 뭐야?
아 이게 밑에가 낮아서 이게 방지턱을 세게 넘은 거 아니에요? 아니야 진짜로. 근데 오토바이가 이런 엔진 소리가 나려면 문제가 있는 건데? 있지. 원래 이랬어? 한 번도 이런 적이 없어? 완전 새 거예요 이거. 베스파 이거 엔진이 되게 좋은 건데? 뭐야 이거 봐. 아. 야 이거 센터 가봐야 돼. 이거 완전 실린더 지금 부딪히는 소린데 이거? 나한테 그래. 야 이걸 250만 원에 팔려고 그랬다. 이거 30만 원도 아니야. 야 씨. 아니야 이거 망가졌던 거지? 어제 그런 건데? 집에서 타고 올 때도 멀쩡했는데 쌩쌩 나갔는데. 왜 그러지? 그리고 지금 형 의심하는 거야? 너는 진짜 허르심 아냐. 아니 방금 하셨으니까 마지막 사람이 범인이지. 지금 1분 만에 아 돌아왔는데. 고쳐줘요. 아니 소리가 이상해서. 형 덤탱이 씌겠어 뭐야? 이건데? 이게 아래쪽에 소리 나는 거면. 어. 내가 아끼는 건데. 이게 문제가 아니고. 이거 봐 나잖아. 시동만 걸면 나네 소리가. 나봐. 형이 이거 옛날에 봐. 내려봐. 이거 봐. 짤짤한다. 야, 내려봐. 아. 형 옛날에 타봤잖아. 아 진영이 고장낸 거야. 오 이거 봐. 아, 안쪽. 아. 안쪽. 안쪽이래. 잠깐만. 근데 이 소리가 불규칙한데? 이거 봐 이거 껐는데 나잖아. 왜 나지? 뭐야? 야, 엔진이 계속 뭔가 지금 아. 타고 있네. 엔진이. 왜 소리가 계속 나지? 왜 그래? 여기가. 아! 아 깜짝 놀랐잖아. 아버지는 우시잖아. 아 고장났다 그러고. 알았어요? 나 아까 중간에. 놀랬으니까 50만 원만 줘요. 야 근데 이거 형한테. 아 근데 처음에 나도 몰랐어. 나도 몰랐어. 같이 나왔어 갑자기. 아 승진이 생각 못했어. 씨. 왜 이러지 하다 갑자기 뭐야 이거. 야 역시 같은 팀이지만 우리를 도와주네. 바로 속여버리네. 하는데 어떻게. 아 얘 나 이거 하는 걸 봤어. 아 언제 봤어? 이거 안 알려줘. 아 몰랐어. 이게 보고 있는데 갑자기 진짜 소리 나서 봤는데 갑자기 승우 형 손이 이렇게 떨려. 뭐지? 반대. 이거 바로 보더라고. 나 여기 보느라고 아예 못 봤어. 너 이거 진짜 진짜 팔 아주. 생각이 있는 거야? 250. 안 사. 아 이거 사기꾼 기질이다. 아 이거 재밌다. 재현이 베스파 좋다. 좋다. 가자 이제. 좋다. 이거 하러 오신 거예요?